네, 오늘은요, 여러분, 시선을 끌다를 어떻게 영어로 구사할 수 있는지 함께 알아보도록 할게요. make, eye to catch. 네? 아니면, pull someone's eye. 아, 네? 눈을 뽑아요. Oh, no. 눈을 뽑나요? 그러면은, 여러분, driver license and registration. 무섭습니다. You're under arrest. You have the right to remain silent. 네, 면허법을 읽을 수가 있습니다. 네. 아니죠. Catch one's eye라는 표현이 있습니다. Catch one's eye. 누구의 눈을 잡아버리는 겁니다. Oh. 네, 한번 뉘앙스 알아볼게요. Let's 네. go to 김교포 and... Laura Step. Catch 누구의 eye. Catch one's eye. 네, 문자 그대로 누군가의 시선을 잡아끈다라는 의미로 어떤 것이 매력적이거나 주목할 만해서 자연스럽게 사람의 시선을 끌 때 사용해 합니다. 사용이 됩니다. 그래서 여러분들이 딱 백화점에 딱 걸어가는데 모든 게 다 똑같잖아요. 매니킨도 있고 또 뭐 저기 근사한 코트 하나도 있고 뭐 신발도 저기 뭐 다 뻔해. 저기서 쫙 빛이 나옵니다. 뭐야. 네. I cut my eyes. 아니 근데 제가 말을 했었나요? 선생님한테 이거에 대해서? 말을 했어요. 그렇죠. 네. 아니 그러니까 나 지금 굉장히 놀랐어. 그쵸? 이거 뭐지? 2주 전에. 2주 전에. 그러니까 로라 선생님이 이제 우리가 이제 그 산 건 아니고요, 여러분. 네. 아, 못 샀죠. 500만 원짜리 어떻게 사요? 살 수 있죠. 뭐 어떻게 사요? 할부 800개월. 왜 안 돼? 800개월 뭔데? 80개월. Yeah. Why not? 아, 선생님, 저 깜짝 놀랐어요. 그쵸, 얘기한 적이 있구나. 아니, 500만원 나누기 80개월 해봐요. Oh, come on, 살 수 있습니다. 근데 로라 선생님이 얘기해줬어요. 맞아요. 딱 뭔가 너무 아름다워가지고 시선을 딱 끌었다. It really caught my eye. 자, 근데 한국말로는 뭐냐면은 시선을 끌었다. 맞아요. 네. 그게 나의 시선을 땡겨버렸어요. 내가 물고기처럼. 그쵸? Mm-hmm. 그리고 나도 똑같아요. It caught my eye. It caught my eye. 근데 조금 다른 게 뭐냐면 영어는 내 시점에서 좀 얘기를 해요. 나의 눈에 시선을 잡았다 얘가. 그쵸? 조금 다릅니다. 그쵸? Okay. So 비슷한 표현들이 뭐가 있냐면은 뭐 catch one's attention. 또 계속 catch를 사용하는데요. 네. 뭐 물리적인 것을 뭐 잡는 것뿐만 아니라 관심, 뭐 시선 또한 뭐 주의를 끌 때도 사용하는 게 뭐 catch, grab one's attention, catch one's interest, 관심 같은 거 이렇게도 사용할 수가 있어요. 음흠. Yeah. So eye와 attention의 차이는 그 관심의 유행에서 발생합니다. So catch one's eye는 조금 더 시각적인 요소죠. 시각적인. Yeah. 맞아요. So 예를 들어서 화려한 색상이나 눈에 띄는 디자인, 그렇죠? 근데 반면에 attention 요것은요. attention 같은 경우는 attention은 관심, 뭐 주목 이런 거잖아요, 그렇죠? 네, 맞아요. 더 넓은 뭐 범위에서 관심을 의미합니다. 예를 들어서 흥미로운 이야기나 중요한 발표는 사람들의 attention을 끌 수가 있어요. So 그리고 like, 뭐 적극적인 노력이나 의도를 갖고 주의를 끌 때 또 사용이 되고요. So get one's attention 이렇게 얘기하면은 Can I have your attention, please? So catch one's attention은 내가 그 사람의 눈에 띄는 거고 get one's attention은 그 사람의 주목을 관심을 끄는 거예요. 그렇죠. 좀 차이가 있습니다. 조금 차이가 있죠. Yeah. So get은 누군가의 주의를 얻기 위해 일부러 노력하는 것을 뉘앙스가 가지고 있습니다. Okay? Alright. 갤러리에 들어서자마자 그 그림의 밝은 색상이 내 눈을 사로잡았어요. The bright colors of the painting caught my eye as soon as I walked into the gallery. 회의 중에 그의 독특한 관점이 정말 내 관심을 끌었다. During the meeting, his unique perspective really caught my attention. 그의 주의를 끌기 위해 나는 손을 흔들어야 했다. 야, 나 여기 있어. I had to wave my hands to get his attention. 그런 거죠. 사람들이 네. 너무 많았다. 그러니까 어느 날, 뭐 12월 4일. 많은 사람들 속에서 나는 그녀가 내 눈에 보였다. 그녀의 주의를 끌기 위해 나는 손을 흔들었다. So there were a lot of people on December 4th. And from far, far away, I saw a beautiful woman in a red dress as she caught my eye. I had to wave my hands to get her attention. To get her attention. And then I was arrested. 체포당했어. Okay, 다음 예문. 그녀는 주목받는 것을 좋아해. She likes to get attention. She likes the attention. 둘 다 가능해요. Sure. 근데 이것은 좀 뭔가 이제 한국말로 하자면
뭐라고 하죠, 그쵸? Attention seeker. 좀 안 좋은 네. 뉘앙스예요, 이것은. 네. She likes to get attention. She likes the attention. 사람들의 주목받는 것을 좋아하다. 오케이, 자, 다양한 예문들을 알아봤는데요. 자, 더 다양한 상황들을 한번 알아볼게요. Let's go to today's 상황, situation. 친구가 백화점에서 있었던 일에 대해 스몰 토크를 하는 상황입니다. Okay, let's listen to the dialogue. I wasn't planning to buy anything, just walking around the mall. And then? Something caught your interest? Yes, a shirt in a store window. It was quite eye-catching. Did you buy it? No, I met a girl inside, and she really intrigued me. Got her number instead. 아, 뭐, 살 계획은 별로 없었고. I wasn't planning to buy anything. 그냥 뭐 백화점에서 그냥 목적 없이 돌아다녔다. Just walking around the mall. And then? 그래? 뭔가 흥미를 끄는 게 있었어? Something caught your interest? Something caught your interest, 관심을 끌게 했냐. Yeah, a shirt in a store window. So 그 가게 창문에 셔츠가 정말 눈에 띄었어. It caught my eye 라고도 충분히 할 수가 있어요. Catch의 과거, it caught my eye. 근데 어떻게 얘기했어요? It was quite eye-catching 이라고 했어요. 이렇게도 말 많이 하죠? Yeah, it was eye-catching. So it's an adjective, right? So it was attractive, it was exciting, boring, amazing, eye-catching. 똑같아요. 네? Yeah. It was quite, 꽤. Yeah, eye-catching이었어, 눈에 띄었어. Did you buy it? 아니. I met a girl inside. 그 안에 들어갔는데, 여자를 만났는데 진짜 뭔가 와 흥미가 끌리더라고. She really intrigued me. 그래서 사는 대신 got her number instead. 번호를 받았지. 엄청 매력적인 여자였나 보다. 그렇습니다. 솔직히 그냥 신용카드가 안 돼가지고. Let's go to pattern and expression practice. Number one. 카페에서 벽에 걸린 독특한 그림을 바라보며. 이 카페에 올 때마다 뭔가 벽에 걸린 저 그림이 항상 내 눈길을 끌어. That painting on the wall really catches my eye every time I visit this cafe. 사장님, 저 그림 얼마요? 하나 주세요. 정당동 사모님. Number two. 영화 예고편을 보고 영화를 추천하는 상황입니다. 이 예고편의 특수효과가 내 눈길을 끌었어. 와, 정말 멋있더라. The special effects in this trailer just caught my eye. They look amazing. So, 눈에 보이는 거는 많아요. 맞아요. 그리고 들리는 거는 많아요. 그게 바로 see 하고 hear. Hear는 들리다의 능동적인 단어는 listen. 귀를 기울이는 거죠. 그쵸. See는 보이는 거니까 일부러 저기다 쳐다봐. Look잖아요. 네. 그것처럼 우리가 예고편을 볼 때, 액션 영화 볼 때 똑같아요. 그렇죠? 근데 뭔가 와, 저거는 진짜 뭔가 딱 시선을 끌게 한 거죠. The special effects in this trailer just caught my eye. Alright, number three. 공원에서 개를 산책시키다가 특이한 품종의 개를 보며. 저기 있는 특이한 그 개 품종이 정말 내 관심을 끌고 있다. That unique dog breed over there really catches my interest. Alright. 앞서 배운 표현을 활용해 영작해보는 시간입니다. Number three 영작해 주시면 됩니다. 회사의 랜딩 페이지를 만들고 있는 상황입니다. 이때 진짜 제가 랜딩 페이지를 고생을 많이 하고 있었나 보네요. 사람들의 주의를 사로잡을 수 있는 무언가를 만들어야 된다. We need to create something that grabs people's attention. 마케팅이 진짜 그냥 확 눈에 들어오지 않으면 끝나요. 언제? 2초 만에 라고 하더라고요. 아, 2초 만에. 그러니까 랜딩 진짜 고생을 많이 해서 광고 영상을 만들었어요. 그래가지고 뭐지? 클릭했어. 그 마우스로 내리죠. 후루룩 후루룩. 여기서 딱 안 되면 끝난대요. 2 seconds. 후루룩 후루룩. 근데 뭐 하는데요? 이게 나한테 도움이 어떻게 돼? 없으면 않네요. 끝난대요. So we need to create something that grabs people's attention. 시선을 확 끄는 거. Okay? Alright. Number one, 전시회에서 현대 예술 작품을 보면서 이 현대 예술 작품들의 생생한 색상들이 정말로 내 눈길을 끌어. The vibrant colors in these modern art pieces really catch my eye. Yeah, so 여러분들이 만약에 그 뮤지엄 같은데, 전시회 같은데 가서 것을 좋아하면은 그러면은 이 문장을 외우는 것을 전 추천드립니다. 아주 있어 보여요, 그렇죠? Oh wow, I like the color. You know, 뭐 그렇게 얘기해도 돼요. Yeah. Wow, the color is so pretty. 네. 괜찮아요, 괜찮아. 근데 옆에 뭔가 파리에서 온 근사한 여성분이 서 있어. 그럴 때 어떻게 해야 돼요? The vibrant colors in this modern art piece really catch my eye. Okay?
근데 제 스타일은 그냥 wow, pretty cool. Nice color. Number two. 상남자. Number two. 새로운 음식점을 지나가며 메뉴판을 보는 중. 이 메뉴판에 이국적인 요리들이 정말 내 관심을 끌어. 언젠간 이곳을 시도해보자. Yeah, the exotic dishes on this menu really catch my interest. Hey, we should try this place sometime. Right, so 지나가는데 뭔가 화려한 음식들이 엄청나게 많은 거예요. It's like, whoa, it catches your interest, right? Okay, so let's go to bonus synonyms, native expressions. 동의어 표현들입니다. 첫 번째 단어. Distract. 반대네요, 또. 네, 주의를 분산시키다라는 뜻이죠. 누군가의 주의나 집중을 다른 곳으로 돌리는 것, 방해하는 것을 의미해요. 맞습니다. 예문은 책을 참고해주시고 61쪽입니다. 그리고 이제 비슷한 표현이 있는데 turn heads, 머리를 돌리다. 이거는 어떤 뉘앙스로 사용되죠? 대부분 외모나 스타일이 사람들의 시선을 사로잡을 때 많이 사용을 하죠. 그녀의 멋진 드레스가 파티에서 사람들의 시선을 사로잡았다. Her stunning dress turned heads at the party. So, 봐요. Her stunning dress turned heads at the party랑 Her stunning dress caught people's eye at the party. 자, 어떤 뉘앙스 차인가요? 자, 첫 번째, her stunning dress caught people's eye. 시선을 사로잡았다. 그냥 시선에 들어온 거. 그렇죠. 오케이. 굉장히 뭐 컬러가 화려했다든지 아니면 약간 모르는 거예요. 딱 띄어, 눈에 띄어. 눈에 확 띄는 거죠. Yeah. Stood out. 근데, like, her stunning dress turned heads at the party 그러면은 너무나 매력적이어서 눈이 멋지고. 그 매그넷이 한국말로 뭐죠? 자석처럼 그냥 계속 고개가 이렇게 이렇게 따라가는 거죠. 그래가지고 매력적이고 예쁜 사람을 she's a head turner. 머리를 돌리게 하는 사람. 그쵸. She's a head turner. He's a head turner. 또 눈에 띄다라는 그 표현이 있는데요. Stand out. Stand out. 이것은 business에서 진짜 많이 사용되고요. 그리고 그냥 business 말고도 그냥 모든 경쟁 상황에서, 그렇죠? 그래서 여러분들이 만약에 청소 업체를 해요. 시계를 팔아요. 김치찌개 식당을 해요. 똑같아도 괜찮지만은 stand out 하는 게 조금 좋겠죠. 정말 중요한 것 같아요. 저는 개인적으로. Stand out from the competition. Right. 눈에 띄어야 되니까요. Yeah. So 진짜 미군 양과 we try to stand out. 우리가 조금 다르게 하려고 하는 거죠. 그렇죠? Yeah. Okay. So spark interest 같은 것은 spark는 원래 그 불이 튈 때 있잖아요. 네. 그걸 spark라고 하거든요. 맞아요. 그래가지고 칙칙칙 관심을 일으키다라는 뉘앙스를 가지고 있어요. Yeah. 그리고 captivate 이런 단어들도 더 많이 61쪽에 있으니까 참고해 주시고 Check out the book. 원어민들만 알고 있는 뉘앙스 한번 가보겠습니다. Let's go. 오케이. Okay. Jump out at someone. 무언가가 매우 두드러지거나 눈에 띄는 것을 의미를 합니다. 이 표현은 특히 어떤 사물이나 상황이 강한 인상을 주어 사람의 주의를 즉시 끄는 경우에 사용이 되는데요. 예를 들어볼게요. 복잡한 정보 속에서 특정 사실이 눈에 띄게 나타날 때 이 표현을 사용할 수가 있어요. 마치 3D처럼 훅! 튀어나온다고 과장을 해서 말하는 표현이기 때문에 강한 에너지가 담겨 있습니다. 오케이. 그러면은 알겠어요. 어떤 느낌인지 알겠어요. Jump out at someone. 그쵸? 뭔가 종이에 있는 그림이 훅 튀어나온 느낌이고. 근데 그러면 catch one's eye. 우리가 배웠던 catch one's attention과 어떤 뉘앙스 차이가 있냐 고민해봤는데요. 비슷한 둘 다 맥락에서 사용됩니다. 하지만은 jump out이 조금 더 강한 감각적 충격이나 놀람을 내포할 수밖에 없어요. 이 표현 자체가. 말 자체가. Jump 그쵸. out. 이렇게. Jump out. 근데 catch one's attention은 조금 수동적이잖아요. 그렇죠. 시선을 끄는 관심을 끄는 강도가 좀 덜해요. 그렇죠. 그래서 jump out은 ENFP고 catch one's eye는 INFP 느낌이에요. 맞네요. 일로와. 일로와. 그러니까 catch one's eye 느낌이죠. So, 그러면은 아까 전에 동의어에서 배운 stand out도 있잖아요. 그렇죠? 네. Stand out은 누군가가 무언가가 다른 것들과 비교해서 독특하거나 이렇게 눈에 띄는 것을 나타나죠. 오케이. 그래서 남들과 달라야 한다고 할 때는 stand out from the rest라고 한다. Yes. 근데 그러면은 jump out은 stand out보다 더 강조된 것이라고 보시면 되고 그쵸. 뭔가 조금 더 깜짝 놀라는 수준의 주목을 의미합니다. 그리고 stand out은 넓은 맥락에서 사용되고 그리고 특히 꾸준히 눈에 띄는 상황에 적합한 표현이고 그리고 jump out은 강조이지만 조금 더 순간적이고 강렬한 인상을 나타내는 데 사용됩니다. 네. 자, 예문을 알아볼게요. 서점에서 책을 고르던 중 한 권의 책이 눈에 띈 상황이에요. 짬뽕 먹으면서 영어 공부. 너
title of this book just jumped out at me among all the others on the shelf. 이 책 제목이 선반에 있는 다른 책들 중에서 바로 눈에 띄었어. The title of this book just jumped out at me. 나한테. So jumped out at me라고도 해도 되고 그냥 jumped out 해도 되지만 보통 as을 사용되는 경향이 있어요. The title of this book just jumped out at me. Among 그 사이들 중에서 among all the others on the shelf. 근데 진짜 그렇겠다. 짜장면 먹으면서 이거 배우는 방법. 어 짬뽕. 예. Yeah. 아 근데 눈에 또 띄어야 됩니다. 그래가지고 네. 로버트 기요사키. 네. So 네가 만약에 부자가 되고 싶으면은 그러면 학교를 가지 마라라는 책 제목을 내신 적이 있어요. 아 그래요? Yeah. If you want to be rich and happy, don't go to school. Don't go to school. Oh, wow. 부자가 되고 싶고 행복하고 싶으면 학교를 가지 마라. 근데 책 출판사에서 뭐라고 했냐면은 제가 잘 기억이 안 나는데 뭔가 그 economy, education 뭐 이런 거였어요. 뭔가 재미없었어. 너무 재미없는데? 어. 너무 심한데? 어. 그래서 에듀케이션 좋아하지만 난 안 된다. 뭔가 자극적이어야 되고 사람들이 논란이 돼야 되고 뭐 학교 가지 말라고 이래야지 사람들 관심이 있다. 어그로를 끌어야 되니까. 할 수 없대요. 그게. 할 수 없다. That's business, right? So 저도 그게 좀 어려워요. 저는 항상 이렇게 그 학원이나 어디서 광고를 했을 때 알잖아요. 우리 알죠, 알죠. 포스터에서 여러분 할 수 있습니다. 마라톤처럼 저랑 맞아요. 같이 따라오세요. 근데 그거보다는 좀 자극적이 되는데. 자극적이어야죠. Yeah. So 학원 때려쳐. It's gotta be catchy. It's gotta be catchy. That's right. It needs to jump out. It needs to jump out. 응? 뭐? 때려치라고? 이런 뉘앙스죠. Okay. So 회사 보고서를 검토하는데 응? 이 통계가 엄청나게 딱 눈에 띄는 거예요. 보고서에 있는 이 통계가 바로 눈에 띄었어. This statistic in the report just jumped out at me. 그래서 catch my eye도 사용할 수가 있지만 근데 이게 훨씬 더 그냥 둥 강조해요. 알겠죠? 네. So this statistic in the report caught my eye. 그러면 이거 뭐야? 이 정도였고 the statistic in the report jumped out at me. 그러면 엄청나게 그냥 이게 뭐야? 이렇게 확 보였다는 거죠. 네. Yeah. Okay. 자, 오늘도 그냥 눈에 확 띄는 것을